멈취미 매콤하고 맛있어요 매콤하고 맛있어요 매콤하고 맛있네요 오늘은 영어트로 대단한 소스 황금 양념 양념 치즈 팽이버섯 팽이버섯 계란 달콤한 맛 달콤한 맛 달콤한 맛 달콤한 맛 달콤한 맛 한입에 다 먹어요 그냥 먹은거예요 떡볶이 치즈가 매콤해요 치즈가 매콤하니 치즈가 너무 맛있어요 치즈가 매콤하고 매콤하고 매콤해요 치즈가 매콤하고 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 매콤해요 달콤한 맛 달콤한 맛 매운맛이 들어있어요 오징어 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 핫도그 소스가 맛있네요 오일은 배가 너무 좋아요 정말 맛있어요 너무 맛있어요 바삭바삭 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 오징어 오징어 매콤달콤달콤 팽이버섯 팽이버섯 다리와 이 식감은 정말 맛있어요 오늘의 사 As-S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  소스는 너무 맛있어요 아주 맛있어요 소스가 더 달콤해요 소스는 이 맛도 정말 좋네요 아주 부드럽고 달콤하고 맛있어요 너무 달콤해요 달콤하고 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 짭짤해요 치킨이 너무 맛있어요 치킨에 소스는 안쪽에 있는 것 같아요 치킨은 매콤해요 치킨은 매콤하고 매콤해요 치킨은 매콤하고 매콤하고 매콤해요 아삭아삭 단무지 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 쫄깃쫄깃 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 국물이 너무 맛있어요 아주 쫄깃쫄깃 다음 영상에서 만나요! 구독과 좋아요 부탁드립니다! 구독과 좋아요 눌러주세요! 구독과 좋아요 눌러주세요!